동작강 수구 맞고 한강도 둘러싸니 여천지 무궁해요. 원나는 금유차요. 자이런 사바세계 남선은 부주로다. 해동은 대한민국 강대가 가정가. 오늘 여기 동작구 노들난장을 맞이하여 오늘 여기에 오신 분들 몽중살 없을 소냐 몽도 새살을 불고 가자. 몽중살 직성살 살 풀어서 거리살 원근의 이별살은 부모 돌아가 몽상살 몽상이 보고 상살 거상버섯 달상인데 장이 삼촌의 복채살 동네방네 몰란살이요 이웃지간의 외살살 도정난데 실물살 흙을 날아도 살인데 돌다리면은 석살이라 사는 나무 목신살 죽은 나무는 동토살 산에 올라 산신살 들러 내리는 울렁살 물로 내려 용왕살은 바깥마당의 벼락살 앞마당의 해룡살 제국 마루는 용중살 본인대사 주당살 마루대청 성중인살 건넌방의 건넌살 안방을 접어드니 이벽 저벽의 벽밭살 내외지간 공방살 애기난데 삼신살 일책살 해무로다 금일 정성제를 바쳐 원강이 소멸하니 무건당 여러분들 만사가 되기리요 백사가 여일하고 마음과 뜻까지 손대로 소원 설지 말아니라.
허둥둥 네가 내 사랑이지야. 물고 이는 다 담수 빠져 먹다 못 오고 벽동 삼주나가 되고 나도 죽어 험납이 되어 천상을 오시려는 네 콧소리를 내가 담수 안고 너울 춤추가 되면 네가 나인 줄로 알려무나. 도련님은 어찌 불길하게 사후 말씀만 하시나이까? 그럼 업고 놀고 정각도 하여보자. 이리 오너라 업고 놀자. 이리 오너라 업고 놀자. 사랑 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 내 사랑이야. 사랑이로구나 내 사랑이야. 내 사랑이로다. 아마도 내 사랑이야. 네가 무엇을 먹으려느냐. 네가 무엇을 먹을래. 동물 수박 국봉지 떼돌이고 강릉 백청을 단르르르르 부어 신랑 발라버리고 붉은 저 우거다 황간 진수로 먹으려느냐. 아니 그것도 나는 실소. 그러면 무엇을 먹으려느냐. 지금 털털 개 살고 작은 이도령 서는데 먹으려느냐. 저리 가거라 뒷태를 보자. 이리 오너라 앞태를 보자. 아장아장 걸어라 걷는 태를 보자. 빵꾸도 서라 이 속을 보자. 아마도